เศรษฐีก็หื้อตี๋ก๋องฮ้องเป่าไปทั่วเวียงตังมวล ก็เปื้อหื้อคนญิงจายตังหลายได้ฮู้โดยกำว่า ปุคคละผู้ใดอยากเข้าจุ่งปากั๋นมาเอาเข้าแห่งเฮาไปกิ๋นเต๊อะ ยามนั้นคนญิงจายตังหลายก็ปากั๋นถือเอายังหม้อและไหไปเอาเข้าตี้บ้านเศรษฐีมากิ๋นกั๋นแล กันว่าหม้อเข้าแห่งมหาเศรษฐีนั้นแม่นคนตังหลายตังเมืองจักมาขอเอาไปกิ๋นมากนักสันนั้นอั้น เข้าอันอยู่ในหม้อนั้นก็บ่ฮู้บกบางและเสี้ยงไปสักเตื้อแล อันนี้ก็เกิดมีแต่เตจะผละบุญอันมหาเศรษฐีได้หื้อตานอันประกอบไปโดยสัมปัตติตานห้าประก๋าน ก็คือเป๋น ทิฏฐธรรมเวทนิยกรรม คือได้หันต่อหน้าตันต๋าแล อันว่ามหาเศรษฐีก็ตั้งอยู่ในธรรมบ่ขาด ตราบต่อเต้าอายุแห่งต๋น กันว่าเมี้ยนอายุจุติต๋ายไปจากจาตินั้นก็เอาต๋นเมื่อเกิดในสวรรค์เตวโลก ต๋นเตียวไปมาใจ๊ใจ๊ในเมืองฟ้าและเมืองคน บ่ห่อนได้ไปเกิดในอบายสักคาบแล ในกาละเมื่อนั้นพระพุทธเจ้าแห่งเฮาต๋นจื้อว่าโคตมะสัมมาสัมพุทธเจ้า เกิดมาในโลกนี้ อันว่ามหาเศรษฐีก็ได้เกิดในขกูลเมณฑกะมหาเศรษฐีก็มีแล ส่วนว่าฮูปแป๊ะคำตังหลาย อันบุบุ่นออกมาแต่แผ่นดินมานั้น กันเศรษฐีปรารถนาใค่ได้ยังเข้าของสัมปัตติอันใดนั้น ก็เอาผ้าอันตืดปากแป๊ะคำนั้นออกมาแล้ว ก็จักได้ยังเข้าของสัมปัตติดังกำปรารถนานั้น เป๋นดังได้กล่าวมาแล้วหนหลังนั้นแล ส่วนว่านางผู้เป๋นภริยามหาเศรษฐีนั้น ไปลุนมาก็ได้เกิดในเมืองภัททิยนคร ได้ผากฏจื้อว่านางจันตะปทุมมาอั้นแล ส่วนว่าปุตโต ลูกจายมหาเศรษฐีก็ผากฏจื้อว่าธนัญชัยเศรษฐีนั้นแล ส่วนว่าลูกสะใภ้ผู้นั้นก็ได้เกิดว่านางสุมาณาธิดาผู้เป๋นแม่นางวิสาขาหั้นแล ตาปะโสม อันว่าข้าจายจายมหาเศรษฐีก็ได้จื้อว่าปุณณจารย์บัดนี้แล เตนะวุตตัง เหตุดังอั้นพระพุทธเจ้าจึงเล็งดูยังโลกตังมวล ก็หันยังอุปนิสัยอันจักได้เถิงยังโสตาปัตติผละแห่งปุคคละตังห้าคนหั้นแล พระพุทธเจ้าพร้อมด้วยภิกขุตังหลายก็ปากั๋นเดินไปโดยลำดับตางกามนิคมบ้านน้อยเมืองใหญ่ ก็ไปรอดไปเถิงภัททิยนครแล อันว่าเมืองอันนี้ก็มีมหาเศรษฐีห้าคนมีข้าวของมากนัก คือว่าโจติกะมหาเศรษฐีผู้นึ่ง จาติละมหาเศรษฐีผู้นึ่ง เมณฑกะมหาเศรษฐีผู้นึ่ง ปุณณกะมหาเศรษฐีผู้นึ่ง กากะวิริยะมหาเศรษฐีผู้นึ่งก็มีแล ส่วนว่าเมณฑกะเศรษฐีฮู้ว่าพระพุทธเจ้ามารอดเมืองตี้นั้นดังอั้น จึงเรียกนางวิสาขากุมารีผู้เป๋นหลาน คือได้ต้อนฮับพระพุทธเจ้าหั้นแล ส่วนว่านางวิสาขากุมารีก็จมจื้นยินดีมากนัก ก็ถือเอาข้าวตอกดอกไม้ เครื่องปู๋จาพร้อมด้วยปริวารได้ 500 ต๋น ก็ขึ้นรถเล่มผาเสริฐไปสู่ตี้พระพุทธเจ้า กันว่าไปรอดแล้วเล่า ก็กระตำสักการะปู๋จาไหว้นบครบยำยังพระปุทธเจ้าแล้ว ก็นั่งอยู่ตี้ควรแห่งต๋นกั๋นแล ศรัทธา อันว่าพระปุทธเจ้าก็เตสนาธรรม อันควรแก่อุปนิสัยนางวิสาขากุมารี อันมีอายุได้ 6 ปี๋ก็มีแล ส่วนนางกุมารีนั้นมีผญามากนัก ก็โดยเหตุว่านางได้กตาธิการความยับมาแต่ก่อน นางก็ลวดได้เถิงโสตาปัตติผละก็มีแล ส่วนว่ามิณฑกะมหาเศรษฐีผู้เป๋นปู่แห่งนางวิสาขากุมารีนั้นก็มาสู่สำนักพระปุทธเจ้าแล้ว ก็ไหว้นบครบยำปู๋จา พระปุทธเจ้าก็นั่งอยู่ตี้ควรแห่งต๋นนั้นแล เมื่อนั้นพระปุทธเจ้าก็เตสนาธรรมแก่มิณฑกะมหาเศรษฐี ในเมื่อแล้วธรรมเตสนาแห่งพระปุทธเจ้า ส่วนว่ามิณฑกะมหาเศรษฐีก็ได้เถิงยังโสตาปัตติผละต๋ามบุญสมภารแห่งต๋น อันได้กระตำมาแต่ภวชาติก่อนก็มีวันนั้นแล สัพพัญญูพระปุทธเจ้า ได้สำแดงตานะเจตนาผู้หื้อตานก็แล้วเต้านี้แล โสธุ จะนั้นเลย สัปปุริสะตังหลาย ได้สดับฮับฟังยังธรรมเตสนาแห่งพระปุทธเจ้าแล้ว จุ่งปากั๋นสนำจ๋ำจื้อไว้ในมโนทวาร จุ่งหมั่นหื้อตานฮักษาศีล ภาวนาไปใจ๊ใจ๊ จักปาหื้อได้เถิงสุขสามประก๋าน มีพระนิพพานเป๋นตี้แล้วบ่อย่าจะแล โย ปุคคโล อันว่าปุคคละญิงจายฝูงใดมีใจ๋ใสศรัทธาได้ตานธรรมผูกนี้ ก้ำจูศาสนา พระปุทธเจ้าก็จักมีอานิสงส์มากนัก แม่นจักปรารถนาใค่ได้ยศศักดิ์เงินคำลาภสักก๋าน จ๊างม้าไฮ่นากามเขตบ้านจ้องหอเฮือนตี้อยู่ตี้กิ๋นนั้น จักหื้อตานฮักษาศีลห้าศีลแปด ภาวนาแขวดโตยไป อย่าได้ประมาทละสา ก็จักสมกำปรารถนาเตี้ยงแต๊ดอก ดังจากมิณฑกเศรษฐีอันกล่าวมาหั้นแลนา เน ทิตัง กิริยา สังวรรณนาวิเศษจากห้องเขตเศรษฐีตังห้าผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา มิณฑกเศรษฐี หรือว่าเศรษฐีตังห้า ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ก็ฟังแล้วก็ โอ้ จุ่มใจ๋เนาะ ศรัทธาญาติโยม ได้สดับฮับฟังว่า ก๋านได้ใส่บาตรเนาะ ก๋านได้หื้อตาน ด้วยจิตใจ๋อันเคารพครบยำ ก็ได้สดับฮับฟังแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็ม่วนใจ๋เนาะ ได้หื้อตาน แม้ว่าจะได้หื้อตานข้าวน้ำโภชนะอาหารอันน้อย แต่ว่าจิตใจ๋เนาะ จิตใจ๋เปิ้นได้หื้อตาน ได้ตั้งอกตั้งใจ๋ในก๋านได้หื้อตาน ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นก็เมื่อญาติโยมเฮาได้ หื้อตาน ได้หื้อตานแล้วนี่ก็ถือว่า ก็หื้อได้มีความปื้มอกปื้มใจ๋เนาะ ศรัทธาญาติโยม หื้อตานน้อยจะใดก็ดี ก็ได้ เถิงแม้ว่าได้หื้อตานแบบน้อย ก็จงได้ภูมิใจ๋เนาะ ศรัทธาญาติโยม ภูมิอกภูมิใจ๋ว่า อย่างน้อยนี่เฮาได้หื้อตานมาแล้วนี่ เฮาก็ได้หื้อตาน แต่ว่าจะเอาอย่างเมณฑกะเศรษฐีนี่ ก็เป๋นไปบ่ได้ ศรัทธาญาติโยมต้านตังหลาย เพราะว่าเมณฑกะเศรษฐีนี่ได้หื้อตานกับพระปัจเจกพุทธเจ้า แล้วก็ออกนิโรธสมาบัติใหม่ๆ ศรัทธาญาติโยม ได้หื้อตานแล้วก็ได้ถือว่าหื้อตานกับพระปัจเจกพุทธเจ้า แต่อย่างน้อยนี่เฮาได้หื้อตานกับภิกขุสังฆะ ตนได้สืบศาสนาพระเจ้ามา เถิงแม้ว่าอานิสงส์บ่เต้ากับได้หื้อตานพระปัจเจกพุทธเจ้า แต่เฮาก็ได้หื้อตาน เหมือนกับน้ำน่ะ ศรัทธาญาติโยม มันหยดลงมาเตื้อน้อยเตื้อน้อย หยดลงมาตึงวันตึงวัน สักวันนึ่งนี่ หม้อน้ำมันก็เต๋ม บุญกิ๋นบุญตานเฮาต้านตังหลายก็เหมือนกั๋น เมื่อมันหยด เฮาทำเตื้อน้อยเตื้อน้อย ทำทีละนิดทีละหน่อย ทำบ่อยๆ ตึงวันตึงวัน บุญกิ๋นบุญตานก็ตึงเต๋มสักวันนึ่ง ศรัทธาญาติโยม เพราะฉะนั้นจะไปประมาทในชีวิต หมั่นกระทำบุญหื้อตานไป น้อยก็ทำ นักก็ทำ ต๋ามฐานะแห่งตนไป กิ๋นไปตานไปเนาะ ต๋ามบุญสมปานเฮาต้านตังหลาย และเฮาก็จะได้เถิงสุข ปรารถนาเอาเต๊อะเนาะ ปรารถนาเอาเต๊อะ อย่างเมณฑกะเศรษฐีนี่ปรารถนา บ่ใจ้ปรารถนาก้าตั๋วเก่า ปรารถนาแม้กระทั่งว่าลูกเมียข้าใจ๊ บริวารเนี่ย เกิดมาจาติใดก็ขอหื้อได้เกิดตวยกั๋น มีกิ๋นไปตวยกั๋น มีสุขไปตวยกั๋น ตุ๊กข์ก็ตุ๊กข์ตวยกั๋น สุขก็สุขตวยกั๋น นี่ลูกศรัทธาญาติโยม กำมักกำปรารถนา ก็ได้สมดั่งกำมักกำปรารถนาจุเยื่องจุประก๋าน ก็เพราะว่าได้หื้อตาน ก่อนตาน ขณะตาน หลังตาน อย่างน้อยเนี่ย สามประก๋านเนาะ ก่อนตาน ขณะตาน หลังหื้อตานเนี่ย เฮาก็มีใจ๋จุ่มจื้นยินดีในบุญเนาะ ศรัทธาญาติโยม จุ่มจื้นยินดีในบุญ ก่อนตานนี่ เฮาก็ได้สนงขงขวายตกแต่งแป๋งพร้อมของตานแล้ว หลังจากขณะตานก็หื้อมีใจ๋จุ่มจื้นยินดี หลังจากตี้ตานแล้ว เนาะ จะไปห่วงของกิ๋นของตาน ศรัทธาญาติโยมต้านตังหลาย เนาะ จะไปห่วงของกิ๋นของตาน ก็หื้อมีใจ๋จุ่มจื้นยินดีในก๋านหื้อตานไปใจ้ๆ ไปตลอดกับก๋านหื้อตาน และเฮาก็จะได้เถิงสุขในโลกนี้และโลกหน้า ปรารถนาอันใดก็ตึงจะสมมัก กำมักกำปรารถนาแห่งเฮาต้านตังหลาย อันนี้ก็ธรรมเศรษฐีตังห้าผูกถ้วนสองก็ปริปุณณังจบไป ก็เลยแถมสามผูกเนาะ ศรัทธาญาติโยม ธรรมเศรษฐีตังห้ามีตังหมดอยู่ห้าผูก วันนี้ก็เตสน์ไปแล้ว ผูกถ้วนสอง ก็เลยแถมสามผูก ศรัทธาญาติโยม มาเหลียวผ่อเวลาต๋อนนี้ก็ตี 4 กับ 46 นาที เอา จะเปิดสายเนาะ เปิดสายเช็คผลก๋านฮับฟัง ว่าศรัทธาญาติโยมเปิดเครื่องสดับฮับฟังอยู่ตี้ไหนตางใด กาว่าเสียงเถิงจะใด เสียงขาดๆ หายๆ ก็กาว่าชัดเจนดี ก็สามารถโทรมาแจ้งได้เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตางใด ก็โทรเข้ามาได้เลย อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกาดนัดนะเจ้า วันนี้ก็เป๋มงคลจักรวาลน้อยอยู่นะเจ้า อา ยุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา อันนี้เฮาก็เกยได้ยินกั๋นเนาะ แต่ว่าบ่ฮู้ว่าความหมายว่าหื้อนะเจ้า ยายจะแปลหื้อฟังนะเจ้า ตี้จริงยายจะเก่ง ยายก็ผ่อหนังสือนะเจ้า แปลว่าความเจริญอายุ ความเจริญทรัพย์ ความเจริญสิริ ความเจริญยศ ความเจริญก๋ำลัง ความเจริญวรรณะ ความเจริญสุขจงมีแด่ท่านในกาลทั้งปวง เจ้า ไหว้สาเจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู อ้าว แม่สีทอน เจ้า ชัดเจนดีนะเจ้า ชัดเจนดี สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน แม่เพ็ญ แม่เพ็ญ เจ้า เป๋นผู้ช่วยชีวิตมาแล้วเด้อ ท่านพระครูก็ 4 โมงแล้วเนาะ เอา ฟังมาแต่เจ๊าแล้วเนาะ เจ้า เจ้า ฟังเจ้า แล้วก่อน ห้วยตองสาว 98.75 ห้วยตองสาวนี่ชัดเจนดีเด้อ สาธุโมทนา เจ้า ท่านพระครูเจ้า บุญฮักษา สาธุ 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู วันนี้ก็มีบุญแหมวันเด้อ ตื่นขึ้นมาได้ไหว้พระฟังธรรมกับท่านพระครู กำเมือกแต่เจ๊ามาแล้วเน้อ แม่สุขแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อเจ้า สาธุ ฟังธรรมเศรษฐีตังห้า มาเดี๋ยวนี้ก่ำลังผูกถ้วนสองเนาะเจ้าเนาะ ผูกถ้วนสองแล้ว แหมสามผูก เจ้า เจ้า ชัดเจนดีเน้อ คลื่น 98.75 วัดห้วยตองสักนะเจ้า ท่านพระครูเจ้า สาธุโมทนา สายใต้เฮานี่ท่านพระครู เปิ้นฟังกั๋นตะทุกหลังคาเฮือนเด้อเจ้าเด้อ ส่งตั๋วแทนโทรเนาะ เจ้า เปิ้นมาโทรอู้กั๋น โอ้ ฟังธรรมเมื่อเจ๊ามันม่วน มันสุขอกสุขใจ๋เด้อเจ้าเด้อ สาธุโมทนาบุญฮักษา สาธุ สาธุเด้อเจ้า ท่านพระครูเจ้า เอา ฮับสายต่อไป เอา เจริญปอน ไหว้สาครับพระครู ป้อหนานประเสริฐ ติดต๋ามรับฟังเทศน์กั๋นม่วนดีเนาะ เข้าคันวันตี้ 7 แล้วเนาะ ได้ฮู้บุญกุศลเนาะ ครับ ครับ คนใดทำดีมันก็ได้ดีแต๊เนาะ สัตว์อย่างหนังเนาะ อย่างชัดเจนนะครับเนี่ย ชัดเจนดี สาธุโมทนา ครับ ครับ เดี๋ยวเลยครับ บ่มีหยังรบหยังกวนนะครับ สาธุ ฟังกั๋นไปเรื่อยๆ นะครับ ครับ ขอให้พระครูได้อยู่ดีมีสุขต่อไปครับเน้อ เป๋นร่มโพธิ์ไทรปกครองต่อไป สาธุ พระครูครับ สาธุ บุญฮักษาเน้อป้อหนานเน้อ ครับ ครับ ไหว้สา สาธุครับ อยู่ดีมีสุขเหมือนกั๋น อ้าวครับ สายต่อไป เจริญปอน สาธุเจ้า ท่านพระครู ฟังได้อยู่เน้อ ติดต๋าม จากตี้ไหน เจ้าละเจ้า อ๋อ แม่ศรีวิไล ป่าลานดอยสะเก็ด อ๋อ ป่าลานดอยสะเก็ด โอ้ ธรรมผูกนี่ม่วนนะ เตศน์ โอ้ ขึ้นสามผูกนี่กะเจ้า ค้างแถมสามผูก เจ้า โอ้ บุญ ก็ได้มากู้พุธเนาะ เอากะ เจ้า ถ้าบ่ติดไหนก็ตึงจะได้มา ฮะ เจ้า แม่นละ เจ้า สาธุเจ้า สาธุโมทนา ติดต๋ามตั้งเจ๊าละเจ้า บุญฮักษา เจ้า อ้าวครับ สายต่อไป เจริญปอน กราบไหว้สาครับ ท่านพระครู มาแล้ว มาแล้ว เมืองฝางก็ฟังอยู่เน้อ ชัดเจนดีเนาะ ครับผม กราบไหว้สาครับผม สาธุโมทนา ฟังกั๋นไปเรื่อยๆ นะ ครับผม บุญฮักษา อ้าว ครับ สายต่อไป เจริญปอน นมัสการเจ้าพระครู ยายพร ยายพร ฟังแต่เจ๊าเลยเด้อ ฟังแต่เจ๊า วันนี้หลับละ เอิงก่อวันนี้ เอา บ่หลับเหรอ เออ วันนี้บ่หลับเนาะ บ่หลับเจ้า ฟังเทศน์นะกะ โอ้ ดีแล้ว ดีแล้ว เป๋นกู้เป๋นกีมกั๋นเมื่อแต่เจ๊าละนี่เนาะ เจ้า เออ มึงจะผ่อฮูปเขานะ ฮูปวิจิตรปฏิทินน่ะ อันน่ะกะ แยงผ่อเน่อ ว่าต๋นใดเน่อ เจ้า เออ แยงผ่อ แยงผ่อต๋นใดกะ ได้ยินกะเสียงหันหน้ากะ สะเตื้อแยงผ่อปฏิทินหั้น เจ้า มื้อนั้นหานะ หันตั๋วจริงก่อน เพราะว่า เออ หันพ่องแล้วเนาะ พระมหาสมชาติเอามาส่งมาหื้ออะ โอ้ ดีแล้ว ดีแล้วนะ จะได้หันเป๋นบุญเนาะ เจ้า เจ้า สาธุโมทนา นมัสการเจ้า บุญฮักษา เจ้า เอาครับ สายต่อไป เจริญปอน สาธุเจ้า ท่านพระครู จากตี้ไหน จากแม่วางเจ้า ฟังเสมอเจ้า แม่วางฟังตลอด เจ้า สาธุเน่อ สาธุโมทนา เจ้า เจ้า อ้าวครับ สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่เจ้า แม่อุ๊ยอินอยู่บนดอยสะเมิง ชัดเจนเนาะ เจ้า แดนดินศรีล้านนาเมื่อเจ๊า ตี 3 ได้มาหา ตี 4 นี่ทำชุดนี่ก็เจ้าเสียงรบกวนขนาด เออ ท่านพระครู ปะโต มันตึงสู้กั๋นแม่ฮักอะเนาะ เจ้า ทำจัดหม้อน่ะ มันเป๋นหนังสือเมืองก็ว่าหนังสือไทยอะ ท่านพระครู หนังสือไทยเนี่ยกะ อ๋อ เปิ้นท่านจะมีขายอยู่เนาะ เออ มีอยู่ มีอยู่ ธรรมมารเศรษฐีตังห้านี่นะ เออ เออ ม่วนแต๊ ใจ้ เออ ม่วนดี ตุ๊เจ้า ตุ๊น้อยเขาบ่ได้ว่าเขาเอาธรรมมาอย่างว่าเขาเตศน์แต่ว่าจ๋ามันบ่ฮู้เรื่องอะ เออ เนาะ มันก็สะปะสะปัน เปิ้นพิมพ์มาอย่างใดก็เตศน์ไปอ่ะกะเนาะ เจ้า อันนี้หกผูกได้กะ มีห้าผูกได้ไหม อ๋อ ห้าผูกเนาะ เจ้า เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า สาธุเจ้า ขออนุญาตยกหูก่อนเน่อ สุดท้ายตี้อัน อุ๊ยอินเนาะ สุดท้ายตี้แม่อุ๊ยอินเนาะ ได้อยู่ 10 สายปอดี ศรัทธาญาติโยม สายแรกก็จากแม่น้อยกาดนัด สายตี้สองแม่ศรีทร สายตี้สามจากแม่เพ็ญ เวียงหนองล่อง สายตี้สี่จากแม่สุแก้ว บ้านศรีเตี้ย ศิลาพร สายตี้ห้าจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้หกจากบ้านป่าลาน ดอยสะเก็ด สายตี้เจ็ดจากป้อน้อยบุญปัน เมืองฝาง สายตี้แปดจากยายพร ร้องงัวแดง สายตี้เก้าจากโยมแม่อำเภอแม่วาง สายตี้ 10 สายสุดท้ายจากแม่อุ๊ยอิน บ้านแม่สาบ อำเภอสะเมิง นี่ก็ได้อยู่ 10 สาย ศรัทธาญาติโยมก็ปริปุณณัง เวล่ำเวลาก็จับปอดีเนาะ จับปอดี ก่อนตี้จะได้ลาจากกั๋นไปก็ประชาสัมพันธ์ในวันตี้ 7 ตี้ 8 ก็เจิญจวนศรัทธาญาติโยมตี้ได้ฟังสถานี ตี้อยู่ตังใก้ มจร ลำปาง ก็เจิญจวนได้ไปร่วมฟังน้ำฟังธรรมกั๋นเน่อ ตี้ มจร ลำปาง วิทยาลัยสงฆ์นครลำปาง เปิ้นจะได้มีก๋านจัดตั้งธรรมหลวงฟังธรรมมหาชาติ ก็ในวันตี้ 7 ตี้ 8 ก็เจิญจวนศรัทธาญาติโยม อยู่ต๋ามใก้ต๋ามฮิม หรือว่าอยู่ต่างตี้ต่างแดน อยากจะร่วมเดินทางไปฮ่วมฟังธรรมมหาชาติ ก็เจริญปอนได้ไปฮ่วมกั๋นได้เน่อ ตี้วิทยาลัยสงฆ์หรือว่า มจร นครลำปาง เพราะฉะนั้นก็วันตี้ 7 ตี้ 8 ก็ศรัทธาญาติโยมจะร่วมทำบุญเป๋นเจ้าภาพผางประทีป ก็สามารถร่วมทำบุญได้ ติดต่อตี้อาจ๋ารย์พระมหาสมชาติก็ได้ ติดต่อตี้ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิตก็ได้ หรือว่าครูบาอาจ๋ารย์ต๋นใดตี้ สามารถติดต่อได้ก็สามารถร่วมทำบุญกั๋นได้ดวงละ 99 บาทเน่อ ศรัทธาญาติโยม ผางปะตี้เปิ้นจะจุด 1,000 ดวง เต้ากับ 1,000 คาถา ในของธรรมมหาชาติ สำหรับอาตมาภาพก็จะไปเตสน์ธรรมกั๋นวันประเวศผูกถ้วนสี่ เวลาประมาณ 10 โมง เพราะฉะนั้นศรัทธาญาติโยมเนาะ อยากจะหันตั๋วแต๊ บ่เกยหันกำเตื้อ ได้ยินก้าเสียง ก็ไปปะกั๋นได้เน่อ ตี้ มจร นครลำปาง ในเวลา 10 โมงนะ จะเตสน์ธรรมวันประเวศ ก็ได้ฮับเมตตาธรรมจากครูบาอาจ๋ารย์ คณาจ๋ารย์ มจร ลำปาง ได้นิมนต์หื้อไปเตสน์เตสนาธรรมผูกถ้วนสี่กั๋นวันประเวศ ก็เจริญปอนได้ไปร่วมกั๋น ไปปะกั๋นเน่อ ตี้นครลำปาง ก็สาธุอนุโมทนา เอาละเนาะ วันนี้ก็ขอได้ลาจากศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทไปก่อนเน่อ วันปุธหน้าหากว่าบ่ติดกิจบ่ติดธุระตางใด สุขภาพยังปกติอยู่ ก็จะได้มาปะกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย จะได้มาเตสน์น้ำเตสน์ธรรมเศรษฐีตังห้าผูกต่อๆ ไป วันนี้ก็ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยม ต้านสาธุชนทุกท่านทุกคน ขอหื้อมีอายุมั่นยืนยาว ดูตั้งกิ๋น ดูตั้งไหว้ ดูตั้งได้เตตาน อายุ วัณโณ สุขัง พลัง